พี่น้อง คลิปนี้ข่อยมาชื่นชมคนดีศรีเมืองอุดร คนดีศรีอุดร ลาวเก็บเงินได้ 100,000 เอาไปแจ้งตำรวจ พี่น้องเอ๋ย ความจริงแล้วลาวฐานะยากจนเด้ เป็นผู้ชายอายุ 28 ปี ชื่อว่านายบุญกอง มั่นเมืองปัก หรือว่าน้ำฝน อยู่บ้านสาครพัฒนา ตำบลหนองแวง อำเภอน้ำโสม จังหวัดอุดรธานี พี่น้องเอ๋ย ถีบจักรยานพ่วงกันกับรถเก็บของเก่า มีอาชีพเก็บของเก่า อาชีพอีหลีน่ะรับจ้างทั่วไป คันมื้อใดบ่มีคนจ้างก็ไปหาเก็บของเก่ากับจักรยานคู่ใจนี่แหละ พ่วงกับล้อน้ำเก็บของเก่า พี่น้องเอ๋ย จักรยานนี่ก็ได้จากเงินหมื่นนั่นละ รัฐบาลแจกเงินดิจิตอล ก็เลยเอาส่วนหนึ่งนี่ไปซื้อจักรยาน มาหาเก็บของเก่า กว่าสิได้ขายแต่ละเทื่อก็สะสมของเก่าไว้ 10 มื้อ 20 มื้อจั่งไปขาย พะนะว่าฐานะยากจนอยู่กับคุณยาย 70 ปี วันนั้นก็ไปหาถีบจักรยานไปหาเก็บของเก่า อยู่ถนนเส้นกลางใหญ่น้ำโสม หน้าบริษัทเมืองไทยแคปิตอล สาขาตำบลกลางใหญ่ พะนะว่าเห็นเงินปึกหนึ่งเหี่ยอยู่ มีแต่ใบพันด้วนๆ เป็นจำเงิน 100,000 บาท ลาวบ่มีปรารถนาว่าสิเอาพ่อน้อย อยากเอาไปคืนเขาเลยไปแจ้งตำรวจ พี่น้องเอ๋ย ตำรวจก็เลยพามาทำแผน สบกับจังหวะเจ้าของเงินมาเห็นตอนทำแผนก็เลยเสนอตัวแจ้งว่าลาวนั่นล่ะเป็นเจ้าของเงิน พะนะว่านั่นน่ะ ผู้เฮ็ดเสียนั่นคือเจ๊อุ เจ๊อุนี่ทำงานเป็นเสมียนอยู่ร้านยางแห่งหนึ่ง พี่น้องเอ๋ย เจ้านายนั่นให้เอาทองมาจำ มาจำเพื่อว่าสิเอาเงินน่ะไปซื้อยางในมื้ออื่น บัดทีนี้เอาไปจำทองจำแล้วก็ได้เงินก็นับเงินเรียบร้อย ใส่ถุงเรียบร้อยแล้ว ย่างมารถ ระหว่างย่างมารถผัดเฮ็ดเงินเหี่ยอยู่ถนน พี่น้องเอ๋ย พอแต่ฮู้เมียมันข่าวว่าเงินเหี่ยน่ะ ขี่รถอ้อมไปอ้อมมา อ้อมมาอ้อมไปอยู่สามรอบ หาจั่งใดก็บ่เห็น มาสบกับตำรวจกำลังสิพาผู้นี้เฮ็ดแผน ก็เลยเข้าแสดงตัวว่า อีสันนี่ล่ะเป็นเจ้าของเงิน อีสันนี่ล่ะเฮ็ดเสีย ตำรวจก็ดูกล้องวงจรปิดอะไรทำไม พี่น้องเอ๋ย ก็เลยทำพิธีมอบคืนให้กัน ก็ยังว่าเจ๊อุนั่นทำหน้าที่เป็นเสมียนเด้เนาะ มาเอาทองมาจำให้กับเจ้าของร้านยาง โอ้ย ถ้าเฮ็ดเสียมาลาวก็สิอุกอั่งทั่งปวง ก็สิปวดหัวมัวเก๊าเติบแล้วเนาะเฮ้ย เฮาเอาเงินเอาทองมาจำให้เพิ่นแล้วเฮ็ดเงินเพิ่นเสียเนาะ ทำหน้าที่เป็นเสมียนน่ะ เจ้าของเงินตัวจริงน่ะคือเจ๊วิ เจ้าของร้านยาง พี่น้องเอ๋ย ก็มาทำพิธีรับมอบเงินคืนอยู่สถานีตำรวจของอำเภอบ้านผือ พี่น้องเอ๋ย ตำรวจก็ชื่นชมย่องนายน้ำฝนว่าให้รักษาความดีนี้ต่อไปเด้อ พะนะว่า ทางเจ๊วิเจ้าของยาง กับเจ๊อุผู้ทำหน้าที่เป็นเสมียนก็เลยปรึกษากันว่าสิฮับเอานายน้ำฝนนี่มาทำงานอยู่ร้านยางพร้อม พะนะว่านายน้ำฝนสิได้มีรายได้อยู่เป็นประจำ พะนะว่าน้ำฝนก็เลยสิไปทำงานกับเจ๊ เจ๊ก็ว่ารู้สึกดีใจหลายที่พ้อคนแบบเนี้ย คนแบบนี้มันหายาก คนซื่อสัตย์ คนบ่อยากได้ของคนเนี่ย ก็เลยอยากเอามาเฮ็ดงานนำ ว่าซั่นว่านั่นน่ะ เทิงหลักเอาเงินบางส่วนมอบให้เป็นกำลังใจนายน้ำฝนพร้อม โอ้ย ให้ตัวรักษาความดีไว้เสมอเหมือนเกียรักษาความเข้มเด้อ บักหล่าเอ๋ย ตัวเอาคืนให้เพิ่น 100,000 ก็ให้ได้กลับมาเป็นล้าน เป็น 10 ล้าน เป็น 100 ล้านเด้อ บัดนี้เนี่ยนะ ปรารถนาอีหยังก็ให้ได้เบิดสู่อันสู่อย่าง คำว่าบ่มีอย่าได้พบ อย่าได้เจอ อย่าได้เจอ ปรารถนาเงินก็ให้ไหลมากอง ปรารถนาทองก็ไหลมาเข้าเต็มกระเป๋าอึ้งตึง อึ้งตึง ความว่าทุกข์ยากปากหมองให้ปัดหนีไป ให้พ้อแต่แนวดีๆ บัดนี้เนี่ยบักหล่าเอ๋ย โอ้ย ค้ำคูณอีพ่อเอ๋ย นอนหลับให้ได้เงินหมื่น นอนตื่นให้ได้เงินแสน ย่างแกว่งแขนให้ได้เงินล้าน ออกจากบ้านให้ลมขุมเงินขุมคำเด้อ คิดฮอดอันเงินแสนให้ตกอยู่กลางบ้าน เงินล้านให้ตกอยู่กลางเมือง อันเป็นคนทุกข์คนยากกลายเป็นเศรษฐีมีมั่งบัดเนี่ยบักหล่าเอ๋ย ให้ตัวร่ำรวยร่ำรวย แม่นว่าลาวบ่ร่ำรวยเงินทองก็ร่ำรวยด้วยจิตด้วยใจ แม่นฐานะลาวยากจน แต่ว่าจิตใจลาวเป็นมหาเศรษฐี บ่ต้องการเอาของผู้อื่น พี่น้องเอ๋ย โอ้ย สาธุ เจริญ เจริญ อีพ่อข้อยเอ๋ย นายบุญกอง มั่นเมืองปัก หรือน้ำฝน อายุ 28 ปี อยู่บ้านสาครพัฒนา ตำบลหนองแวง อำเภอน้ำโสม จังหวัดอุดรธานี อุดีธานอน มาเสิร์ชสู้ความคนดีศรีอุดร ผู้ข้าเสียงอื่นคนเก่ามาเว้าสู่ฟัง สวัสดีครับ สวัสดีครับ